ఓ పెద్ద ఛానల్ పెట్టేసి అది చేయొచ్చు ఇది చేయొచ్చు పెద్ద ఇదైపోతాం యూట్యూబర్లో పెద్ద ఫేమస్ అయిపోతాం వ్లాగ్స్ చేస్తాం అది ఇది అనుకున్నా కానీ అంత ఈజీ ఏం కాదు భయ్య యూట్యూబ్లో. కాకపోతే ఏంటంటే బైక్ నడపడం ఇష్టం ఉండి ట్రావెలింగ్ చేయడం ఇష్టం ఉంటే డెఫినెట్గా యూట్యూబర్ అవ్వచ్చు, కానీ డబ్బుల కోసం యూట్యూబ్ అనే పనికి చేయడం అనేది ఇట్స్ వెరీ హార్డ్, అంత ఈజీ కాదు. సో మనం కూడా బైక్ కొనుక్కోవాలి, మనం కూడా ఇట్లా కెమెరా పెట్టుకొని వ్లాగ్ చేయాలి, మస్తు ఉంటుంది అది ఇది అనేసి. కానీ ఆ, తర్వాత అర్థమైంది అది యాక్చువల్గా అది ఏది అంత ఈజీ అన్నాను కానీ రిక్వైర్డ్ కాదు యాక్చువల్గా. అంటే అన్లెస్ యూ హ్యావ్ సమ్ ప్యాషన్, ఏదో ఎవరో చాలామంది చెప్తారు కదా జనరల్గా. యా మొత్తానికైతే ఫస్ట్ టోల్ గేట్ వచ్చేసింది. యా ఏం చెప్తున్నా అంటే ఆ, ఎవరో బైక్ కొనుక్కొని వ్లాగ్స్ చేస్తూ ఫేమస్ అయిపోయారు కదా మనం కూడా చేద్దాం అది ఇది అని అనుకున్నాం. కానీ జనరల్గా ఎట్లుంటుందంటే కొనుక్కున్న తర్వాత కొద్ది రోజులకి అంత ఎక్స్పెన్సివ్ పెట్టి అంటే 3 lakhs ఈఎంఐలు తీసుకుంటే 3.5 4 వరకు అవుతుంది బైక్. మళ్ళీ కెమెరా ఈ స్టఫ్ ఇదంతా మళ్ళీ ఎడిట్ చేయడానికి మంచి మ్యాక్ కానీ లేకపోతే విండోస్ మిషన్ ఏదైనా మంచి పవర్ఫుల్ది, ఎందుకంటే ఎడిట్ చేసేటప్పుడు చాలా ల్యాగ్ అవుతుంది అనమాట, అంత ఈజీ కాదు. సో ఇట్లా తర్వాత తర్వాత రియలైజ్ అయినా కానీ నిజంగా చెప్పాలంటే అట్లా ఒకళ్ళని చూసి ఇన్స్పైర్ అవ్వడం ఇట్స్ వెరీ గుడ్ థింగ్. బట్ యాజ్ లాంగ్ యాజ్ వీ షుడ్ ఆల్సో బీ రెస్పాన్సిబుల్, ఎందుకంటే వాళ్ళు చాలా రెస్పాన్సిబుల్గా కూడా ఉంటారు కాబట్టి రోడ్ల పైన మనం కూడా రెస్పాన్సిబుల్గా ఉండాలి. అంతేగాని బైక్ తీసుకున్నాం కదా షో ఆఫ్ చేద్దాం, షో ఆఫ్ చేయాలి, ఇట్స్ నాట్ బ్యాడ్, బట్ వీ షుడ్ బీ ఇన్ కంట్రోల్ మేనర్. సో అట్లా బైక్ తీసుకోవాలి చెయ్యాలి, అట్లా సూపర్ హీరోలాగా ఉండాలి, అది ఇది ఫేమస్ అయిపోవాలి అది ఇది అని అప్పుడు మస్తు ఊహించుకుంటుండే. కానీ ఊహించుకున్నానికే మస్తు ఉంటుండే అది. కానీ కానీ తర్వాత అర్థమైంది ఈ పెట్రోల్ పంచాయతీ, ఈ పెట్రోల్ కొట్టించడానికే మస్తు పైసలు అవుతాయి. ఈ పెట్రోల్ని పెట్టుకొని ఈ బండిని పెట్టుకొని ఇదంతా తిరుగుడు, ఈ చాలా దూరం పోయిన తర్వాత బండి నడపలేము, మొత్తం సెన్స్లెస్ అయిపోతాయి తొడలు మొత్తం, అసలు నిలవనికి కూడా కాదు నడవనికి కూడా కాదు. సో ఇవన్నీ చాలామందికి ఆ, అంటే అనుభవిస్తేనే తెలుస్తుంది అంటారు కదా, అట్లా చాలా వరకు నేర్చుకున్నా. సో తర్వాత అవసరం అయితేనే అన్లెస్ యూనో ఇట్స్ నెససరీ అండ్ ఇఫ్ ఇట్ హ్యాస్ టు బీ డన్ మనం వెళ్ళాలి దాంట్లోకి, లేకపోతే వెళ్ళొద్దని క్లియర్గా అర్థమైంది. బట్ ఎనీవే సబ్స్క్రైబ్ గాయ్స్, థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.